శరణం సాయి శరణం సాయినాథ శరణం పండరినాథ పాండురంగ సాయి బాబా శరణం బాబా శరణం సాయి శరణం సాయినాథ శరణం పండరినాథ పాండురంగ సాయి బాబా శరణం. హరి శివ అల్లా ఆ గురు నానకు ఒకరే అతడే సాయి జయ జయ సద్గురు సాయి. ఈ జగమెల్లా బాబా గానం బాబా పలుకులే హాయి జయ జయ ద్వారకమాయి. జై జై సద్గురు సాయి జై జై ద్వారకమాయి పదములు నమ్మితి పోయి శరణం షిరిడి సాయి. పదండి అంతా